ทั้งไงเนี่ยไงที่ดำเปิลไข่ใบชนะปีปีปอนมาไข่ใบเรานี่พวกเรียบชอมเจนนาตื่นกาขมวยนาดาลาว่าอยู่ไม่อยากสบายเกย์ด้วยบักหลังกำดำมองปีนดอกดำมาดอกนี่มองปีนดอกไปดอกไปนี่ตื่นตึกไม่เงาปีเริ่มตะยัวลานเนี่ยชูลานเกย์Yeah, we didn't get enough sleep last night, and now we are going to the wedding. Yeah, just picked up a car, so we are heading to the wedding. We are here at the bride's house. Lang mo tap tay kong kumomai, mabuon sa step. Kita jump na mabuo sa pram. Pagkain tum kaya cha, maging tum kaya cha ro nyan.อุปกรณ์ก็ได้มีสปีกเกอร์มีอะไรเนี่ยพอร์ตมานี่สะอาดอย่างได้นี่เนี่ยมาเนี่ยมากาแกได้หลับโจThank you.
To prevent sunburn. Okay.ในกระดอนน่ะนะโอเคนานา you can make hot picture yeah like that slow down okay cameraman please slow down okay ได้ okay เลือกได้เลือกได้สิบแปดokay and you can give to the consumer andSo it's really good. You can stand together. Come stand together and hold flower together. All cameramen, hold in front and take a picture. Okay, hold up, hold up. Yeah, I'm good. Slow down. What is that?
การยำนาลวิสานะตอนการว่าไง
Luxury house. Sean, yeah, you can make your hand. Okay, okay. No, no, why are you doing that? ไว้มวยมวยไว้ไม่ปีอ่ะไว้ปีแบบเลยกลางไส้กลางไส้ไว้เลยโอเคไปไว้มวยตาดาบิแพร์ขัดเปลี่ยนเลยนะโอเคยูแคนสแตนด์อัพแอนด์ you can relax and if you want go to other room ไปดักอะไรបានរៀបចំអំពីពិធីហើយក៏ធ្វើពិធីមង្គលការសក់នៅក្នុងឱកាសពេលនេះជាបង្កប់ស្រីជឿណោះស្វាមីភរិយាបានរៀបចំអំពីពិធីដូច្នេះសូមមកពុទ្ធិកម្មផងបានអន្តរំទេដល់ព្រះធម៌ឲ្យពរឲ្យជ័យក្រៃសុខាដល់គូស្វាមីទាំងពីរបានជាភរិយាស្វាមីទាំងពីរហ្នឹងហើយជាភរិយាស្វាមី100ឆ្នាំចាប់ដៃទៅរកពីមានបានការការវាគុំបច្ចៈខ្ញុំអាយុវណ្ណៈសុខៈពលៈនឹងប្រេតជាអ្នកសម្ដែងខ្លួនព្រាឡាបងបងបងបាទយើងធ្វើនេះគឺជាក្រនតែពិធីដូចថាសន្មតហើយគ្រប់កិច្ចទេណាបាទយើងនៅខាងស្រុកខ្មែរឬក៏ស្រុកពលីបងណាគឺគេមានភ្លេងគេមានអីសពគ្រប់ទាំងអស់មានអ្នកកំប្រុសកំប្រែងមានស្អីណាកំប្រែងមានកំប្រែងប្រាក់ហោះចេញពីឆកម្មាវិជ្ជាសួរបើដល់ពេលយើងនេះគឺថាបងស្រីឈ្មោះកំហ៊ុនបងប្រុសឈ្មោះនេះគាត់បានរៀបចំអំពីពិធីនេះគាត់គាត់ធ្វើសមកិច្ចដល់ថាកូនចាំធ្វើពិធីខ្មែរដូច្នេះវាមិនបានសពគ្រប់ទេដូច្នេះអាចារ្យខ្ញុំនេះក៏ធ្វើទៅតាមសម្រួលទៅតាមម្ចាស់តម្រូវការដូច្នេះក្នុងពិធីនេះដើម្បីយើងរក្សាប្រពៃណីទំនៀមទម្លាប់ខ្មែរយើងកុំឲ្យបាត់បង់ហើយក៏សូម
Thank you very much for that. I just not going Cambodian or Khmer painting. I request to your mom, your dad for prepare for you. Thank you very much. You have kept my Cambodian traditional. Thank you very much. Which might be our main time being that compliant playing a little chop my little play for now. It's not going to be a day back. You can see that someone has used some of the mind here. They may use some of it. And that used some of that. I'm going to use some of it.Thank you.
มาเอ็มจะไปโอเดียนเนาะเชื่อมาจะเชื่อมาของเราไปเราจะเอาปลา
คเคบ่าผมมีเกณฑ์ตัดไตยืนแบบนี้โอเคตัวนั้นก็ปดเตอร์อมตัวตัดไตอ่ะช่วยตรายได้So this coming ceremony is praying to ancestors, right, for their blessings, to, you know, for you to have good luck, prosperity to all the ancestors. Grandma, grandpa, the old grandma, grandpa who relative passed away from passing. So we pray to accept the legacy. So you're carrying on the legacy. Okay. So you're informing them that you are now, from this day onward, you are married and you are going to carry their legacy. Okay. And then there will be a knotting ceremony. That means to tie you together. So, you know, for the blessing. Yeah. Okay. Yeah. แล้วยังเอาปากกาอยู่นะSo we will not burn the incense or the candle because, you know, some people might be allergic. Yeah, so we're gonna bypass it. ปีที่จองได้นี่วายบานอยู่จองได้จังเดิมปอกมาจ้องอันนั้นหายพักมาปีตกมาได้ทำยืนเด็กตามถึงออกนู่นมายืนตัวหลักต่อรูมอะไรไกลคือตัวหลักแล้วเดิมปอกหอมคือตัวหลักนะฮะแล้วพุทธศาสนาสำคัญมีจัดมาอยู่คองจัดบอกยืมคือหล่อกายสุจริตใจสุจริตมโนสุจริตในทางดูคอนเนสลีกายวิจารจัดเป็นตัวยืมให้สะอาดไปเลยสุขภาพจงน้อยเราประเสริฐยืมกายบอกยืมสะอาดเท่เทสนาเป็นบุญเท่วิจารยืมผู้สะอาดเท่จัดบอกยืมหล่อมายืมคำบรรมโลกมาดักรูปเลยเลยใส่จักกัดต่างต่างท้องก็อาจุยฐานเด็กก็เนี่ยคือเยอะเกินเกินอยู่เกิดเซมอเมริกาล้อหนึ่งของน้อยยิงคือเอฟยิงยิงมาเรื่อยๆคือทางบาร์ลาบาร์ลาโฮสติสแล้วมีทรายเด็กค้าโอเวอร์สติสยูให้ตัวรีสปอนบายเซ่ผลิตกินอยู่ที่ไหนIf you respect the law, respect the traffic law, something like that, no secret. The Buddhism, same. You do the bad thing reflect to you. Do the good thing reflect to you. This sign drop by the net, and I have our environment, we have to go luck with the reason, which is jungle, which is highly serious.Your grandma, grandpa, or relative who passed away, so you pray and blessing to them, okay? Namo tassa bhikkhavata arahata sammā sambuddhassa. Namo tassa bhikkhavata arahata sammā sambuddhassa. Namo tassa bhikkhavata arahata sammā sambuddhassa. Our beings that we have lived by simple through our own look, you don't need that home, my friends, I'm trying to buy time in this time, this time, that I look.ทำมุกบัดไอ้เนื้อขนมออกกาฟีนี่ก็อยู่บัดมุกซ้อนก็ใช้มุกกุมซูหางตาปกติสามครั้งมีลูกลีนึงเนี่ยใส่กลิ่นหอมหางนึงลูกเบบี้หางเนี่ยใส่ลีซ่าบานเดียดจำมาเปลี่ยนที่กูสวามิโกะกับโกลใส่นั่นไอ้บ้านที่แข็งเยี่ยสวามิแข็งเยี่ยเด็กเนี่ยส่ง
อันเจอโนอ่ะโนจีโดนจิตาคงมาแต่สามครั้งมาเลยสังกาเจ็บจิตาโนยิ้มได้ยิ้มบานบ้านในตัวตาในท้องที่จุดพวกมอคนกระลาคนงอมาอ่ะลูกแต่อ่ะอันเจอมาฮัตส่งอันเจอลางมอจิตาฮาโฟจนในยิ้มบานด่าใส่ในท้องอัตตาเต็มที่มาอ่ะลูกบานจิตาจะแอบกับสาวให้ส่งอันโปรเจคเลยสักครั้งเราคือฟาร์มไอแคมยีกันทีคือลูกช้อนหันหนึ่งกลมกลมมอมชิโมกึมซูอ่อบาสอกบานดาลอซีเมียบ้านกัดท้าเยกุ้งดิเจตโจมอายุวรรณสถาพยะนังประเทศนักกำไรคือเกลียวสมอลงจิตดอมจิตาคงมาตั้งสังขารมาเลยเลยสมบัติเช่นจิตาลงจุดได้เยอะมาแต่จึงไม่หน่อทางสุรีบอกลงจิตดอมจิตาคงมาตั้งสังขารมาตั้งสังขารจะกลับเราสมอลโปรเจกต์เลยสักข้ามมาแหละตั้งปีคือลูกซอนึงจำสู้อัลบานโจกบานเจนสไลซูสไลฮายุวันละสักข้าไปแล้วในประเด็นเนี่ยสไลมอกปีน้องสมอลเลสไลมอกปีน้องสมอลดมเลอสไลมอกปีกราสมอลเลสสมอลเนี่ยตั้งปีอาฮาวสิกันสักบานจิมร้านถือเจ้าถือจงกลุ่มอัลเมียนมีสตรานะยี่ยี่ชาชาสมอลเนี่ยตั้งปีคือทางบานเจ็ดความไม่แพ้เยี่ยมมวยร้อยนามกรุบกรุบเนี่ยต่อเรียนเตยความไม่ได้บ้านนะเห็นสดไหมอ๋อสดไหมสดการ์ดนะอ๋อสอบอ๋อจุฬาเนี่ยจุฬาแห่งนี้ในวิสิทธิ์พี่จุฬามาในวิสิทธิ์โอเคอะไรนั้นอยู่ในจอมที่จอมได้ในวันที่ที่ทางเดียวเราบอกนั่นจะเป็นในทางทางไรในทางมาในจุดทางหลงสาวนี่ชอบด้วยนะJoe, my chat call. Take a picture of them first. That first, come home, come.
Okay, any couple just come. Come and bless them. กันเยอะสินะกันเยอะไอ้ให้ตะกันเอามาจานนะให้ใจมันแน่นใจมันแน่นมันจับมันจับแน่นใจบัดเพลงสินะ Everybody come over Okay ตะกอกนี่ส่งมา stand up in front the room and try please บัดเพลงสินะเพื่อนอ่ะ Yeah Okay ช่วยมาบ้างNeed the final load á, vay chọn. Đi hả final ceremony, yeah. Bà ok, chăm chăm nhung sấy hao, chăm nhung sấy hao, chăm đi chăm bái nhá. Bà ok. Yeah. So he can get a picture, but don't watch the photographer. Okay.
เจยองเจสู่ห้องสู่ตะกองสอบថ្ងៃនេះឆ្ងាយជាវេលាល្អមែនអមមែនបានបានឲ្យជាបន្ទាល់បាទចៃបានប្រកាសចៃរួចហើយបានឲ្យជាសេរីអូអូខេសមកលើកបាទដាក់ដាក់ដាក់ថានឹងបាទណោះអូខេសុំមិនបានលើកបាយសម្រាប់បាទបាទជ័យជួបជ័យស្ដារជ័យឈ្នះចិត្តមានជ័យឈ្នះចង្រៃជ័យឈ្នះអាប់ខ្មុកឧបទ្រពភាភ័យជ័យឈ្នះចង្រៃបានសួរយើងងងសួរអើយសួរសំសួរសក្តាសួរសំលាភាបារមីជ័យសួរបានសុកយើងងងសុកអើយសុកសានសុកសពធូនឋានសុកឋានអត់ទុកសុកបានមាសប្រាក់យុស័កទៅមុខសុកអស់ទាំងស្រុកពុំមានកង្វល់ពរនេះថ្លៃថ្លាហៅមហាកានខាសឹងត្រៃអកលអត់ឧបាបំបត្តិឧបមាពរនេះក្រុងបាលីពរសំបាលីពរកំហែងទរសាអន្ទ្រមទេវតាលាន់មាត់តាមែនបើសនហើយនឹងកំសួរបានគ្នាជាភរិយាមែនតែនហើយយើងទាំងអស់គ្នានាំគ្នាទៀះដៃវាយឃ្មោះអបអរសាទរទាំងអស់គ្នាអូខេវាយឃ្មោះខ្លាំងCambodian traditional song and consumer become husband and wife. It's official. Official, you did it. Husband and wife, you have to be take care from each other. Song take care of consumer, consumer take care of song. Important, have to be honest. Song do something, have to let consumer know.I'm sure do something, I let know. You from share everything. Now, from you and the both, it's honestly. Before, you can have an extra something, your friend or friend. But from now, you know. Only a son and I'm sure, you know, take care. Look like your father, your parent. Okay, take care. To be the important, to be honestly, you know.Very important, good heart. Before, one person, one heart, two person, two heart. Right now, two person equal one heart. Aww. Right? Son plus Kamsu equal one, you know? We have together everything we do together and we take care, discuss everything, have to be honest. This is clear idea, final. Okay.Okay. Before right. we stand up, I have to explain the dao. This dao is my English sword, right? Sword. So why have to do like that? Before you go to your room, have to walk three rounds. And from Su walk in front, from walk behind, and down smai. I tap a town in here. But this sword, the song for a hole, the sword like that.Oh, that or homeless is the same. Why? In fact, Sean take care Kim Su. The sword for protect the enemy. Cambodian traditional. In fact, the enemy come to bother your wife, you have to protect my sword. Yeah. I'm not set up. I just explain you a little bit, okay?Hold this one, and this one. No, hold it. And you have to walk three rounds, okay? Okay, yeah. And you have to walk three rounds, okay? Okay, yeah. Hold on, hold on. Mean that? Mean play, yeah? Yeah, hold. Hold a little bit.
just and don't walk too fast, so he can hold. Maybe don't oh, as a sword, don't squish it like that. Yes, yeah. And don't pull it. Don't pull it. Not yet. Slow three rounds. That's all. My ever town near near. Okay, just hold it like that, one hand. But then you can hold it like that. Yeah. This hand. Right one hand. Yes. Okay, and this hand. This hand hold mine. There you go. Yeah, that's the third one. Now you can go up. Okay. Finished. So they're on their own now. Okay, hello. Con lo con mong bạn cứ dù chân ấy. Và bạn cứ đặt trên xuống là con tàng tôi mình xuống cứ mình bạn. Phải không bạn? Không phải mấy đòn hoang này ăn bò tí mà. Ngày chụp ngày chơi ngày chia bây giờ là o nát nè thằng tì nô son hay nâng thằng xua bàn việc chào kia bên kia thì mà mày chạy như rồi trai hái cho tất trận lô ở phòng mình nẹm đái nên trận chỉ là khoan môn tập xong hoặc tập càng mình cầm hoặc mấy thì nôn tì vỡ mà mấy sản chế này tập ra chế chế như nàng cơ rọc rung trai sạp ra con lạc con ngom ông đối chế này nó cả tê nít xông tê và đài sản thamay ai có chế chế sập khá đa khu xa mấy thằng tì dốc xin miệng bàn cao ca về không được chạy thì chung sọc đông đông mình hề dụng bàn lạc xâm hạt và lạc xâm bạc bây giờ nổi tên đáp ra một tên của ta dàng lát xô mà xâm bạc ô xì kè vật nà nẹ mô ta xa phê cơ vẹt tao a ra hạ tao xăm ma xăm con thè xa nẹ mô ta xa phê cơ vẹt tao a ra hạ tao xăm ma xăm con thè xa nẹ mô ta xa phê cơ vẹt tao a ra hạ tao xăm ma xăm con thè xa y tê kê sao phê cơ vẹt a ra hạng xăm ma xăm con thô vinh chia bàn nào xa phê tao lô ca vi tu hà nô ตาลาวโพริสัตยามะสารเทสังฆาเทรมโนสานังปนโทภะคะเวไตตังอรหังคุณสังยัสสังพุทธังสระสาณมีมิตังจะปนทังหิเมสังกาเรอภิโตเจียมิสวะคาตาภะคะวะตาธัมโมสันตังมิกาอากาสิกาเอาปนายิกาปาจาตาเวติตาโพเวโยหายเตตังสวาคาตาทิคุณสังโยตังกัมมังเสรสานะมิยะมิตังจะธัมมังกา
รหะปิโตเจหีมิสุปเดปันนาวะกะเวตาสาวะกะสังโฆอุจุปะเดปันนาวะกะเวตาสาวะกะสังโฆยะปะเดปันนาวะกะเวตาสาวะกะสังโฆสัมมิยะปะเดปันนาวะกะเวตาสาวะกะสังโฆยะติเตียงจัตตาปุริสยุคีในอาทะปุริสะปาวกะเลยะเหสะภะคะวะตาสาวะกะสังโฆอะหุนายยาวปาหุนายยาวเตะคะนายยาวอัญจะดิกะนายยาวอานตรังปัญญาเขตังโลกัสสะเตตังสุปะเดปันนาติคุณสังยุตตังสังฆังเสรสานะเมียตังจะสังฆังอิเมสักการิเฮอภิโปชยีมีขญมโซนมัสการเลหาทาอันเสรสัยบังคงกุญแจงใบโกลลมใจโลกาสมบัติของโกศาลอันบันดาเยขยมนาเป็นโกสมาธิเรียโดยเจ้าสาทุ่มตูเลียส่งเอาคำจานบังอัปแมงโกแตงลายเอาเชียคำใบเมียนดอยกำลังอนุเพียปัญญาเลียจิปรอเทียนกองปอนเดใสเมียนสมาสังก็เมียนหัวดอยกุลนมาสการพระรัตนาประสาขัวส่งอาสองนานาทานนาเปียนองโอกาสะแม่ยังทันเตวิสงวิสงระคานาธาเยะเตสารเนเนระหะปัญจะไซลานิเยจาแม่ตุตยามเปแม่ยังทันเตวิสงวิสงระคานาธาเยะเตสารเนเนสหปัญจะไซลานิเยจาแม่ตะตยามเปแม่ยังทันเตวิสงวิสงระคานาธาเยะเตสารเนเนสหปัญจะไซลานิเยจาแม่นะโมตัสสะภะคะวะตาอะระตาสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะตาอะระตาสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะตาอะระตาสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะตาอะระหะตาสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะตาอะระหะตาสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะตาอะระหะตาสัมมาสัมพุทธัสสะพุทธังสรณังกัจฉามิพุทธังสรณังกัจฉามิธัมมังสรณังกัจฉามิธัมมังสรณังกัจฉามิสังฆังสรณังกัจฉามิสังฆังสรณังกัจฉามิตุติยัมเปพุทธังสรณังกัจฉามิตุติยัมเปพุทธังสรณังกัจฉามิตุติยัมเปธัมมังสรณังกัจฉามิตุติยัมเปสังฆังสรณังกัจฉามิตุติยัมเปสังฆังสรณังกัจฉามิตุติยัมเปสังฆังสรณังกัจฉามิตุติยัมเปพุทธังสรณังกัจฉามิตติยัมเปพุทธังสรณังกัจฉามิตติยัมเปธัมมังสรณังกัจฉามิตติยัมเปธัมมังสรณังกัจฉามิตติยัมเปสังฆังสรณังกัจฉามิตติยัมเปสังฆังสรณังกัจฉามิสรณะภะนังปะเรปนังอานะคันเตปานาติปาตาเวรมะนีสิกขาปะเตมสมาธิยามิปานาติปาตาเวรมะนีสิกขาปะเตมสมาธิยามิอัตเนียตีเนียเวรมะนีสิกขาปะเตมสมาธิยามิอัตเนียตีเนียเวรมะนีสิกขาปะเตมสมาธิยามิกาเมสุมัชฌาจาราเวรมะนีสิกขาปะเตมสมาธิยามิกาเมสุมัชฌาจาราเวรมะนีสิกขาปะเตมสมาธิยามิมุสาวาทิเวรมะนีสิกขาปะเตมสมาธิยามิมุสาวาทิเวรมะนีสิกขาปะเตมสมาธิยามิสุราเมระยะมัจจปมาทิฐานะเวรมะนีสิกขาปะเตมสมาธิยามิสุราเมระยะมัจจปมาทิฐานะเวระมะนีสิกขาปะเตงสมาธิยามิมานิปัญจสิกขาปะเตนิสาทุกังกัตถาอัปมาเตเนนิจกัลลังธัมมาระเขตัปเปอามะภันเตสกตังยันเตสิเลนะโพกสัมปะติยะสิเลนะนัปปุตังยันเตตัสมาสลังวิสาวทัพเยสาธุสาธุสาธุวิปัตตปะเดปิหายะสัพพะสัมปัตติสติยะสัพพะทุกขะสัพพะกะยะสัพพะโรกะเมสายะปะรัตตังโกรธะมังกะแรงไม่เอาชัวร์
สักกามิจรูปเปกิริสิกขารตะเตจันตะลังเขวิเวียนเนติเปรันเตจะเกียมเมกิหะบวัตธรรมเขตเตภูมิยจายันตะเตวิอาจารสารวิสัมเมยักขกรทปฏิยเกียตธรรมตาสังติเกยังสาธโวเมสนันตธรรมเมสวรรคาลาวอายังขตันตาธรรมเมสวรรคาลาวอายังขตันตาธรรมเมอายังขตันตานะโมตัสสะภะคะวะโตอรหะโตสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอรหะโตสัมมาสัมพุทธัสสะพุทธะหังสรณังแกฉามิธัมมังสรณังแกฉามิสังฆังสรณังแกฉามิตุติยัมปิปุถังสรณังแกฉามิตุติยัมปิธัมมังสรณังแกฉามิตุติยัมปิสังฆังสรณังแกฉามิตติยัมปิปุถังสรณังแกฉามิตติยัมปิธัมมังสรณังแกฉามิตติยัมปิสังฆังสรณังแกฉามิสังปุเตอัตถวิสังจังทเวตสังจะสหตะเกปังจะสตสหาสังนิเสรสังอาหารสัมปอนเทปัญจปัญญาสังจะจตุวิสติสหัสเกตสสตสหัสนินามิยมิเสรสังอาหารสัมปอนเทนวันตรสเตอัติจันตาไลสหัสเกตวิสติสตสหัสนินามิยมิเสรสังอาหารเตสังธรรมังจะสังขังนินามิยมิหังนัมการะนุเพียเวนหันปัสสะเปอุปัตตเวอเนกาอันตรายาสังตุอาเซสัตตายนิขพุตังนิสมากตาในภูมิยานิเวียเดียตถาคตังเทวมนุสสโปจิตังปอดแห่งคำแมงสังแห่งนมาสังมาสวัตเตหาอันต้องยันตนิมัดตังอวามังกะลังจะโยจันสกนาสสอดต่อปาแปงกะหาตูสเป็นนังอกรตังปอดเทียนุเพียเวนธรรมยานุเพียเวนสังเคียนาวินเนสเมนตะตอกขาปาตาจันตอกขาพยาปาตาจันตพยาสาวขาปาตาจันนิสาวกาเปปานิโนเอตหาวตาจะอัมมะเฮสัมปตังปัญญาสัมปตังสัพเพเตวีนุโมตังตุสัพพสัมปติสัตติยาเพียนังตะตามตะสะเทยะไสลังระคังตะสะปะเตียเพียวะเนียพระตาหังตะแกชังตะเตวตังตะตาสะเปโปเทียปะละปัตตาปัจจิกานังที่ยังปะแลงอรหันตานังจะเตเจนระคังปอนเทียมิสัพเปสาจิยันตาโปธิยมุเลสัจจานันนอกิวัตโนวิจิโยหาวิจิยาสิจิยะเมงกะเลยอปารันจิตตะปาลังเกสัยเสปะทะวิปาคะเรอภิเสกเกสัมปปเตียนังอาเกปัตตาปะมาวสุเมงเกลังสุปะเพียตังสหติตังสกนาวสมหตาวจิจิยัตตังพระมิจาริสุปะเตะเพนังกายกรรมมังเวียจากรรมมังปะเตะปะเตะเพนังมโนกรรมมังปะนิทิเตปะเตะเพนาปะเตะเพนาดิกาปาปะเตะเพนัยอายุวัตตะกาวสิกไรจำรันได้อายุธนวัตตะกาวยุสวันตะกาวปะละวัตตะกาววันนวัตตะกาวสกวัตตกาหังติสัมปติยตกขรบเวียสาวกาสังโตจปาตวีอเนกาอันตรายานสังตจเตจสาจจะสาทิตเนียงเลียเพียงสาวแต่เพียงแกงสักแห้งปะแดงสารีอันจะจวันนอจะพอแกงบทธีสัตวาสาจะอายุจะจีวสัตธีแผววันโตเตแผววัตสัตตมังกะเลี้ยงมังโพตังปวนโจเมียนตุสาปเตวตาสมเตวดาตังอใบบ้ารสานเนี่ยสาวปปุตเฮียนุเพียวเวนเนี่ยดอยอานุเพียบในประพจน์เจมจาสาวปธรรมเมียนุเพียวเวนเนี่ยดอยอานุเพียบในปทอตังปวงสาวปสังเพียนุเพียวเวนเนี่ยดอยอานุเพียบในสติยสาวไทยพวันตะเตสัวไส้แต่งลายโจเมียดอนเนี่ยอ้อยบานสับกาสับเมลีสาธุสาธุสาธุอตตมังเคนะวันเตหังปาจะปังสงวรตมังปุถเทโยคลิตาเทสาปุถโธขมาตตังนะมังอตตมังเคนหังธรรมังจะทุวิชังวรังสัมเมโยคลิตาโตสาธรรมโมขมาตตังนะมังอตตมังเคนะวันเตหังสังขังตมังสังเคโยคลิตาโตสาสังโฆขมาตตังนะมัง
บอกแม่ไอ้ประเกณฑ์นู้นนู้นจ้ะกระจายหรือสมบัติสบางไอ้ดักประเกณฑ์นู้นไอ้ก้อนไอ้ก้อนปีนั้นนะไอ้ก้อนโหไอ้ก้อนหายบอกไอ้ยังประเกณฑ์ตุ่มอ๋อเป็นตุ่มก็เลยมาตุ่มอายุขนาดกลางใจเย็นโลกใจเย็นone age is fine นั่งเองจังไปจังเองก็ทดเติมไปบางเพลงนั่งอ่ะใช่ๆทดเติมไปบางโลกบางมหาเมาจะสามเป็นโลกจำมาจำยังใจอยู่Scroll a moment. Scroll. Okay. Thank you. Scroll. You got to pound, huh? But I got a whole lot of people. You got to pound. You got to pound. You got to pound. Okay. All right. ตึกสอนจูนอมเวียดนามไม่ได้จะต้องการของมาเนตการแต่งเปอร์สนาในใบการดีคันในการลงทำมุกโซนตัวอันโมทนียกสาวขอบบอลดาวเฉยสามรอดีดีให้ส้มอันโมทนีเจ็ดล้านเจิงเด็กเด็กสันทิพย์ของสกุลเตสูตรโลกของใบเคลียร์เคลียร์นั้นสมานโมทนีสาธุยังแข่งเจกงสารกรรมมังกาตาเปียงแค่ในยานมณกาเย็นเบียจามมณสาเทศเสโสกตังกตังเยสาตาเตเยจัสาตาสามีนาวกตังปัญญาพลังไมหังตาเปเทียสีทวันตเตเยตังกตังสวิติตังตันนังปัญญาพลังไมเยเยจตาตันเจียนามเตวีกันฟังเวทยงสัพเพโลกามเยสาตาชีวันตาหาระเหตุกามนัญญังโภจนาสัพเพละพรตมนเชตสาเตสมอนุโมทนีสาธุมาฝ่ายกุมใบดอกทรีไทม์ฝ่ายกุมใบดอกกดดาวน์ทรีไทม์ละไม่เส้นทางอ๋ออาเซนทางเอาอย่าซ้อนกุยนึงมาเมาจะล่ะโอเคอยู่กุยนึงแค่เส้นอ่ะเส้นอ่ะเส้นอ่ะเก่งแก่ละหาจะจำกุยนี้กุยโซฟาตาไม่เลิกตาไม่เลิกตาไม่เลิกตาโอ้ตาไม่เลิกนำปากบูนปากบูนปากบูนนำเราสปาร์ตนำปากตีนำปากลีนำปากสปาร์ตนำปากตีนะฮะเมื่อคุณเช้าทอดต้องมาทอดสองเฮ้ย